자, 마지막 정리해 봅시다. 우리가 중요한 건 일단 뭐라고? 히스토리 할 때 급성하고 만성 구분하는 거. 그 다음 원인 장기 구분하는 거. 호흡기, 순환기, 소화기, 그 외 약물 이런 거. 그쵸? 그래서 이제 감염일 경우는 안티 쓸지 말지 고민하는 거. 요렇게. 이해하셨죠? 그리고 잊지 말자 TB. 요 정도? 봅시다. 우리가 봐야 될 질환들이 상기도 감염, 폐렴, 유해 증기나 연기, 감염 후 기침, 상기도 기침 증후군, 폐암, 천식, COPD, TB, GERD, AC 인듀스, 크로닉 하트 페일리어. 자, 요거 뭐? 급성. 여기 뭐? 만성. 시작은 뭐부터? 급성과 만성을 구분하는 것부터. 언제부터 기침하기 시작하셨나요? 그때부터 점점 심해지나요? 예전에도 이런 적 있나요? 그 다음 지속적으로 나나요? 간헐적으로 나나요? 확인하면서 기침을 어떻게 하고 있는지 확인하는 거죠. 그쵸? 리모트 온셋, 리소트 온셋도 같이 기억해야 돼. 갑자기 최근에 악화된 건지 예전에 만성적으로 조금씩 하다가 요즘에 더 심해진 건지. 그러니까 원래 조금씩은 했었어요. 근데 지금은 너무 심하게 해요. 만성의 질환이 있는 것이 급성적으로 표현된 걸 수도 있고요. 원래 그런 거 전혀 없다가 지금 나타나요. 그럼 만성적인 질환이 있다기보다는 지금 무언가 문제가 생긴 걸 수도 있잖아. 상기도 감염이나 폐렴 가능성이 좀 높은 거죠. 자, 캐릭터 볼게요. 기침 한 번 하면 발작적으로 하나요? 자, 그 다음 기침할 때 가래도 있나요? 가래는요, 반드시 색, 점도, 양, 객혈, 피가 섞였는지를 꼭 확인해줘야 돼요. 그러니까 가래가 있나요? 네, 끝이 아니라고. 가래색이 노랗던가요? 그 다음에 이거 이제 폐렴에서 건데 가래색이 약간 녹색빛 쓴대요. 그러면 노란 게 아니라 누런 가래가 아니라 약간 녹색빛인데 이거 예전에는 되게 중요했었는데 지금은 뭐 그게 클로가 되는 경우 잘 없어. 슈도모나스 감염이거든요. 그 다음 점도 끈적끈적한지 아닌지 센 노란지 아닌지 양이 얼마나 됐는지, 그러니까 예전과 비교해서 양이 늘지 않았는지, 예전에 없다 갑자기 나오면 폐렴을 더 서제스션 하는 거고요. 염증, 감염을 더 서제스션 하는 거고, 예전에도 만성적으로 조금씩 있었는데 지금 더 누렇고 더 양이 많아지고 점도 더 심해졌어. 그러면 만성적으로 COPD나 브론키եկ타시스 같은 거 있거나 뭔가 질환 있던 사람들이 악화된 거지. 그 다음에 객혈 있는지 없는지. 자, 마른 기침 나오는지, 일상생활이 어느 정도 불편하신지 이런 것들을 확인해 볼 수 있어요. 잊지 말자. 가래를 물어볼 때 기침과 가래, 기침 항목에서 캐릭터에서 가래의 성상도 같이 파악하실 수 있어야 돼요. 자, 감별 진단을 좀 해볼까요? 다른 동반되는 증상이 있나요? 혹시 기침하기 전에 감기 앓으시진 않았나요? 자, 요거 확인이죠, 요거? 그쵸? 전신적으로 발열, 오한, 감염 증거 있는지, 체중 변화나 전신 부종 같은 거 보이는지, 뭐 하트 페일리어라든지 아니면 체중 변화, 체중 감소했다면 캔서나 TB 가능성도 보는 거죠. 식은땀, 야간 발한, 피로감, TB 가능성 있지. 자, 상기도일 경우에는 콧물, 코박힘, 인후통, 후비루, 그 다음에 객혈이라든지 목 이물감 같은 것도 나타날 수 있고, 하기도, 폐렴이라든지 COPD, 아스마 이런 데라면 호흡곤란, 쌕쌕거림, 그런 것들 나타날 수 있죠. 그 다음에 하트 페일리어 같은 경우 운동이거나 누웠을 때 호흡곤란 증상 나타날 수 있고, 만약에 GERD라면 신물, 속쓰림, 소화불량, 복통 이런 것들 나타날 수 있죠. 그쵸? 결국 급성이냐 만성이냐 구분한 다음에 만성의 호흡기와 GERD, 하트 페일리어 이런 것도 좀 찾아줬죠.
그래서 뭐가 중요하다? 악화되는 인자, 완화되는 인자. 이거 중요한 게 언제 중요하지 보통? 그치. COPD나 아스마 같은 거 유발 요인 있는 거를 확인할 때예요. 요거. 그치. 기침이 악화되는 거. 그 다음에 악화 인자가 완화됐을 때 없어지는지. 자, 어떤 자세일 때 심한가요? 식사 후 누울 때 심한가요? 요거는 GERD, 요거는 하트 페일리어. 하루 중 언제 심하나요? 이거는 야간에 유난히 심하다. 이러면 신부전이라든지 아니면 천식 같은 거 가능성 있는 거고 별 차이 없다. 그러면 그 외에 다른 것들 고민해 봐야 되는 거지. 밤에 기침 때문에 깨나요? 이거 되게 심각한 기침이라서 우리가 약물 치료, 그러니까 진해거담제 줘야 되잖아요. 계절에 따른 변화가 있나요? 운동할 때 찬 공기 쓸 때 먼지나 애완동물 화분에 의해서 아스마 같은 것들이 나타날 수 있나요? 물어보는 거랑 마찬가지죠. 팩터에서는 우리가 아스마 디텍션 하기 되게 좋아요. 자, 우리 생각을 해보면요. 환자가 왔어. 그러면 어떤 질환일까 있을까를 의심하는 거지. 진단 툴을 좀 생각을 해봅시다. 상기도 감염인 거 오는 거는 우리가 어떻게 진단해요? 바이러스성 감염이 제일 많은데 바이렉스 다 디텍션 하나? 인플루엔자 빼곤 잘 안 해요. 인플루엔자는 또 하기도 감염까지 나타나죠. 자, 폐렴은? 그치, 전형적인 증상으로 확인하죠. 호흡음 같은 거사 이상할 수 있지만 엑스레이를 보고 확인을 해요. 그러니까 결국 엑스레이 보기 전에는 우리가 피지컬에서 뭐 크래클이 들린다거나 이런 거 아니면 얘를 못 디텍션해. 유해증기는 히스토리로 디텍션해. 급성은 히스토리상이랑 피지컬상에서 우리가 대충 볼 수 있어요. 뭐 만성도 마찬가지긴 해. 캔서. 그치, 만성 흡연력이라든지 이런 거면 알 수 있는데 캔서의 진단, 확실히 진단하는 거는 뭘로 하죠? 체스트 CT 찍어봐야 되지. 거기 암이 진짜 맞는지. 체스트 CT 끝나는 게 아니라 암덩이 보고 걔 조직 검사 때 내서 조직에서 암인 거 확인해야지 진단인 거죠. 그치. most likely 뭐 제일 그거일 것 같은 거지. 아직 진단은 못해요. 천식은, COPD는 풀모너리 펑션 테스트 해봐야지 알지. TB는 TB PCR 또는 AFB 스테이닝, 그 다음에 그러니까 그 스푸튼 컬처 해봐야 알지. GERD 24시간 그 식도 산도 검사 해봐야 알지. 그치. 이런 식으로 진단을 하려면 영상의학적 검사라든지 어떤 모달리티가 CPX 환경이 아닌 데서 더 들어가줘야 돼요. 그러니까 전형적인 급성, 만성 증상을 통해서 확인해서 들어가서 그 검사들을 찾아가는 과정이에요. 그러니까 뭐가 키냐면 기침을 하는 양상, 그 기침 자체가 급성인지 만성인지, 지금 말한 올드카프를 통해서 급성인지 만성인지 기침의 양상이 어떤지를 통해서 우리가 어떤 검사를 해서 치료를 뭘 할 겁니다까지 안내를 해줄 수 있어야 돼. 기침은. 진단 치료 계획이 중요해요. 그러니까 진단이 틀려서 그러면 진단 치료를 제대로 말 못해. 그게 중요한 게 아니라 내가 결국 이것을 염두에 두고 어떤 진단을 내렸을 때 치료를 어떻게 어세스할 것이고가 중요한 과목이라고. 진단을 어떻게 할 것이고 치료를 어떻게 할 것이고. 기본적으로 다 얘도 호흡기든 그 외건 급성이건 만성이건 다 뭐는 공통적이에요. 체스트 엑스레이 할 거는 공통적이에요. 그리고 나서 영상의학적 검사를 더 진행을 할 것인지 말 것인지 고민해 봐야 될 거고, 그 다음 PFT, 호흡기 문제면 PFT를 할 거지 말 것인지 고민해 봐야 되는 거고, 브론코를 할 것인지 말 것인지 고민을 해봐야 되는 거지. 우리가 진단에 영상의학적 검사들이 뭐가 있는지를 확인해 가면 되는 거잖아요. 그쵸? 자, 현재 복용 중인 약이 있나요? 잊지 마세요. AC 이니비터 인듀스드 꼭 생각하셔야 돼요. 사회력상에서 술, 담배, 직업, 여기 아스마 들어가 있잖아요. 아까 그 사람 봤죠? 도장 공장에서 일했지. 어떤 환경에서 일하는지, 어떤 직업인지, 예전에 탄광에서 근무한 적도 없는지,
직업성, 환경성 폐질환을 반드시 같이 생각해 줘야 되는 거예요. ILD도 기침으로 나타나기도 해요. 그 다음에 집안 환경이 어떤지, 그 다음에 GERD 가능성이 있기 때문에 식습관이 어떤지. 자, 가족력 중에 호흡기계 질환, 특히 알레르기 질환이라든지 폐암 같은 질환이 있는지 없는지. 외과력에선 뭐 특별히 물어볼 건 없을 것 같은데, 그쵸? 여기서는 과거력에서 내가 지금 되게 자세히 써놨죠? 고혈압, 당뇨, 고지혈증, 이거 신부전 가능성 때문에 확인하는 거고, 결핵 잊지 마세요. 본인이 알았다가 리액티베이션 될 수도 있어요. 폐질환, 신부전 100일에, 그 다음에 아토피, 알레르기성 비염, 천식, 그 다음에 예방접종 이력이 있는지. 이건 교육해서 그래. 교육해야 돼서 그래. 폐가 만성적으로 안 좋은 사람은 급성악화를 방지하기 위해서 예방접종을 해야 됩니다 라고 해야 되고, 이전에 GERD 해본 적 있는지, 그러니까 GERD래, EGD 해본 적 있는지, 그러면 GERD 여부를 확인할 수가 있잖아요. 이런 식으로 과거력상에서 물어볼 수도 있고, 여기서 만약 굳이 하나 더 물어본다면 예전에 체스트 엑스레이 찍어본 적 있는지, 그러니까 건강검진 해본 적 있는지를 물어보면 같이 들어갈 거예요.